খুব ভালা করি বিল্ডিং বানাইছে, কিন্তু বাথরুম, কুনু বাথরুমর ব্যবস্থা নাই। এখন এক মানুষ ইনো রইছে একটা কিমান, আস্তায় বাড়ি এখান বানাইলছে, বাড়িত বাথরুমও নাই। আসলে তো বাড়ি ইখান বানানি, ঘর বানানি, অখান তার মকসদ নু রইতো আরামে। বাথরুম ইখান বানানি মকসদ নি কুনু তার, ইখান তো জরুরত। আচ্ছা, আওয়াজ হুনা যার তো? এখন অইলো বাথরুমর জরুরত। এখন কইন, যদি বাথরুম ইখান না অয়, তে তো এক মানষে ইনো নমাজ উমাজ পড়তো বা হে উজু উজু পড়তো, ইস্তেঞ্জার থাকি ফারেগ অইতো কষ্ট অইযিবো। তে বাথরুম থাকা ইখান জরুরত। কিন্তু মানষর দিলো দেখবা, মকসদর মহব্বত থাকে, জরুরতর মহব্বত থাকে না। খুব সুন্দর করি বাথরুম বানাইলেও কুনু আকলমন্দ মানষে কইতো নায়, জরুরত ছাড়ি এখনো আরো 5 মিনিট সময় কাটাই, কেউ কইবো নি? কেউ কইতো নায়। খুব সুন্দর করি টাইলস লাগাইল বাথরুম, এর বাদে কেউরে মনো কয় নি, হনো গিয়া তুয়ার সময় 5 মিনিট দম লই, কেউ কইতো নায়। জরুরত ঠিক আছে, কিন্তু মহব্বত দিলো বিলকুলও নাই। আর ভালা করি কামরা এখান বানাইছইন রইবার লাগি, ইনো রইবা না নি? এমনি গিয়া ফ্যান চাবি দিও 5 মিনিট বই রইবা। অউ অইলো মকসদ আর জরুরতর পার্থক্য। জরুরত মানষে করইন ঠিক আছে, সবতা করা যায়, কিন্তু ইখানর মহব্বত মানষর দিলো থাকে না। অউ মালর অলা। যে মানষরে মালে আল্লাহ তাআলার হুকুম থাকি বিরত রাখের না, কইমু আসলে তার দিলো মালর মহব্বত নাই। ইকটা যে একটা জরুরত, ইগু তো কুনু নিষেধ নাই। এখন অইলো যে দুই আইব আছে, ই দুই আইব দূর করার পথ কিতা? ই দুই আইব ইনসানর মাঝে আছে, এগু অইলো আল্লাহ তাআলার নাশুকরা। যেলা শুকরিয়া আদায় করার কথা আছলো ইলা করইন না। আর আরেগু অইলো মালর মহব্বত বড় মজবুত থাকইন, আল্লাহ তাআলারে ফাউরিলাইন। আসলে মানষে আল্লাহ তাআলারে ফাউরইন কুন জাগাত? ই দুইটা লাগাই লাগাই কইছইন না নি? বড় নাশুকরি করে আর মালর মহব্বতও মজবুত। তে বুঝা গেল ই নাশুকরির উপরে কারে কে নিয়া ফসায়?